Yo, it's the Reaction Bros. Live, you know what it is. Back again, I'm Brandy. It's your boy, Crazy B, your guy, Marvin. Bonjour. Je m'appelle David de Concarat. By the way, welcome back to our YouTube channel. And before we begin, we want to extend our sincere gratitude for y'all all for supporting us. Thank you so much for the 42.1k subscribers. Thank you. Thank you. I want to speak my native. Thank you so much. That means a lot to us. So, by the way, as we say that this is Jin's content, and this will be Jin's week. Jin is expecting his birthday on 4th of December. So, by the way, we have Jin on this, the drinking talk show. It's called, this talk show is called Not Much Prepared. So here is in the information from this show. It's Jin on Lee Yongji's drinking show. The show is called Not Much Prepared. I think this show, it's like Lee Yongji is like calling you like, hey, Yongji, can you come for the show right now? Not Much Prepared. You just go there not knowing what you'll get there, right? Yeah. I think that's the purpose of the show, like interviewing someone without being prepared. Yeah. And also, because they are really famous people. Some other shows people are given like a heads up, like the windows come something. Yeah. But these are, I think it will be for some artists it might be that way, but for very big artists it's hard to just call them out. They have a lot of schedule. Yeah. So whatever they do, it's like they schedule the performance and then they meet, but they don't give them any details of what they are going to ask. Ah, okay, I'll catch you. So they don't get prepared. They just come, they find the questions there and everything they ask. Wow. Okay, so we go on. So Lee Yongji was born in 2002. She is a popular rapper and the winner of High School Rapper 3. She won 3 times, I don't know. It's like written the winner of High School Rapper 3. And then and Show Me the Money 11 times. Oh, she won. She won 3 times? She won for 11 times. 11 times, I think something like that. So this is her drinking talk show, Not Much Prepared. She is quite well known for her personality. Okay, so basically we have seen her rapping in 17 video called Fighting, the music video. Oh, who said soon? Okay, you remember that video from 17? I think we did it, it's not last week. Fighting music video which had Bosh, DK and Songkran, SK. You remember that girl, until I gave that comment, I've never heard of a Korean rapper rapping this way, a female rapper rapping with these vibes. So basically that rapper was Lee Yongji. Wow, so I think it's our first time hearing her, though we just saw her in the video of 17. So let's see the show that she does.네, 제가 또 정황을 만들 수인 것 같은데 인터넷으로만 봐가지고 이제 또 좀 연예인 같은 느낌. 아 저희가 연예인 만날 기회가 많이 없어서. 엄마 잘 좀 해줘요. 아 자랑해. 엄마, 엄마. 야, do you remember the girl? 하나, 둘, 셋. 안녕하세요. 저희는 you see, do you remember she was something like a certain bass? The way she was rapping. 그래서 저희는 마지막 기념해서 여기 이 실버 버튼 플래터에다가 참크래커 올려 먹을 거거든요. 아, 저희 오늘도 되게 귀여운 모습이거든요. 이거 좀. 글쎄. Come on. BTS가 이거 말하면서 부러졌네. Come on, yeah, yeah, Reaction Bros, we need the silver plate also. So yeah, oh, please. Amen. Yeah, yeah, right. Please keep on subscribing, keep on recommending our channel to your relatives, you know. Everyone.
우리가 2010년산 58톤짜리 중국수를 근데 이제 또 시국이 시국이기만큼 음식 같은 거는 먹어볼 때 좀 조심을 해야 되나? 제가 먼저 시국을 먹어봐야지. 자 That's crazy. 도르미 마무리까지 너무 잘 온 것에 대해서 이제 너무 그렇다고 아, 소리도 뭔가 약간 무서워. 이 작은 소리 들어오세요. 찬. Well, this girl is like a comedian, man. I love him. I love the energy. 우와! I love the way she's hosting that show. 와, 이거 괜찮다. 이거! It's a unique way. 아니, 이게 뭐냐면 이렇게 먹고 여기로 일단 물이 액체가 내려가. 우와, 아직도! 와 근데 맥이 맥이 안 돼 왜냐면 부담이 없다는 걸 알았거든. 아이고 굉장해만. 와인 오케이. 진민이 와인 좋아하시네. 진짜? 네, 근데 그거랑 상관없이 오늘 58도를 먹어야 되는데. 와 로마에 왔으면 로마법을 따라야 되는데. I've seen such decorations in such fashion. 우리 안 봤지? 지금 본인이 BTS라고. 우리 술 많이 안 가지고 있을 거라 생각했지? 안겨놨다가 다 꺼낼 거야. 이과도 진로 복분자 마요네즈 마요네즈 is a drink. Are you trying to make a cocktail or what? Or like a mocktail something like. 오늘 게스트 누구지? 진 씨. 일단 진님 오시면 이거 1대1이어야 되니까 이거 한 잔 드리자. 다들 오면은 분위기 선동해야 돼요. Welcome 이렇게 해가지고. 아이 화이브 카메라가 있구나. 미안해요. 그렇게 됐어. 나도 먹고 살아야지. 장그레 반지 배요. 나 그냥 지금 꽈라요. 와, I'm in love with that voice. 오늘은 멋있어 내 진짜. 오늘은 멋있게 내가 딱. 방탄 진님 전용 1회 이용수 100만 원. 땡 잡았다. 우리 진 씨 드릴 만한 뭐가 있나? 신님 이거 드려야겠다. 와, the crown. 이제 정수 차려라 용지야. 너 이제 깝치 마라. 깝치지 말아라. 기성 씨야. 네. 아, 만 씨. 만 씨. 잠깐만 숨 깬다. 진 is there. 여보세요. 어디가? 어디가? This is really funny. 방찬진 이 수모를 잊지 않겠다. 아 영재야 영재야 너 차려라. 너 프로다. 아 또 우리는 너무 동요하지 않지. 누구세요? 아 슈퍼스타 진이라고 합니다. 아 슈퍼스타 진 The way he like, the way he introduced. 아 슈퍼스타 혹시 못 들어가나요? 그럼 네, 뭐라고요? 아 별 볼 일 없는 스타 진이라고 합니다. 들어오고 싶어서요? 원래 문을 이렇게 안 열어주나요? 아 원래 잘 안 열어줘요. 아 그래요? 네. 가이 가이 뭐 어디서? 목 냈습니다. 주먹? 네. 주먹이면 들어와. 안녕하세요. 안녕하세요. 제가 왜 갑자기 저를? 네, it's like they, it's like two people who are not good upstairs have met. I'm expecting a lot of comedy in here. Oh my god, look at that face. Push. Look at that, man. Look at that. Drink. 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 앉으세요. 아, 예, 감사합니다. 반가. 가이로? 와, I love the energy. 안녕하세요. 안녕하세요. 제가 외부 촬영이 굉장히 오랜만이에요. 진짜? 네. 왜요? 저희는 보통 이 내부에서만 진행되는 촬영을 해가지고. 외부 촬영 아예 안 하세요? 아예 안 한다기보다 이제 거의 한 99% 안 한다고. 진짜? 네. 고마워요. 앉으세요. 아, 알겠습니다. 그 인사하시면 저도 계속 해야 되거든요. 죄송해요. 아, 조금만 더 해주세요. 안녕하세요. 안녕하세요. 안녕하세요.
감사합니다. 저희가 마지막 촬영인데요. 네. 그래갖고 오늘 진 씨를 위해서 오늘 최종 공기를 어때 우리 번스? 밑에서 들어 어때 아무튼 원짜리 순위 언제 들었어? 저 형도 저희 매니지먼트 팀이 일을 너무 열심히 해가지고 그러니까 58투자의 술 얘기 들었구나 주에 보시면 아시겠지만 지금 좀 몇 잔 했어 아 벌써? 58도 이상 먹어본 적 있나? 58도 이상 먹어본 적은 있죠 진짜? 네. 20살 때 그 이제 한참 방황할 시기에 방황은 안 했어요 아 그래요? 저 이제 모범적인 학생이었거든요 20살이면 이제 음주해도 괜찮지 않나? 맞아요, 맞아요, 맞아요. 그때 이제 학교 다닐 때, 네. 이제 이 업돼 있을 때. 엔돌핀 마구 막 터질 때. 엔돌핀, 어우. 6천이잖아. 진짜. 여태가. 마셔보세요! She's full of energy. 이성민 씨한테 술 먹어야 돼. 아이를 먹던 어른들이랑 좋아하시는. 진짜 준비. 많이 드신 것 같은데. 아, 아니요? 옷이 많이 드신 아우 너무 많이 이거 제가 봤어 제가 또 연약한 스타일이라 진짜? 네 근데 진짜 많이 줄 때 부셔 저 몇 살인지 아세요 혹시? 22이었나 21살 하나하나 그래가지고 연세가 저보다 많으시니까 사실은 술을 저보다 몇 병을 더 많이 드셔보셨을 거 아니에요? 어 그건 맞죠 감사합니다 조심하세요 이거 좀 세요 그럼 제가 같이 마실게요 아이 같이 마시 원샷인가요? 원샷? 아 아니 조금만 마시면 나도 마실래 누가 어색한데? 아니 선배님 먼저 아 선배 님 선배 리 용지 you are making me suspicious right now How can you help me do the way? What? I'm not going to go to the house. I'm not going to go to the house. 먹지 마. 아니 이런 거 안 하시는구나. 아 너무 힘드신 거 아니에요? 아니 근데 이거 혹시 그 여왕분들이 쓰시는 아니요 슈퍼스타만 쓸 수 있는 슈퍼스타 여태 누가 썼나요? 여태 초. 아 초. 아 맞지 슈퍼스타 요새 유튜브에서 이 아니 너튜브에서 1위를 여기는 괜찮아. 아 여기는 모든 속박과 불매를 벗어나도 되는 공간이에요. 아 그래요? 슈퍼하고 그래야 돼요? 아니 봐봐. 저희 프로그램 있잖아요. 네. 저희 프로그램을 애청하셨다고 들었어요. 사실 그 제가 이 애청자까지는 아니고 진짜 서운해. 죄송하게 됐습니다. 애청자까지 아니고 근데 네. 알고리즘이 이게 굉장히 잘 붙어요. 또 저희 프로그램 항상 1위를 차지하고 있다 보니까 또 이 유튜브계의 또 BTS 아니겠습니까? BTS가 공식적으로 인정을 해준 거잖아요. 저희 유튜브에게 BTS라고. 다른 친구들과도 상의를 좀 해봐야 돼. 그래서 진님께서 인정해 주셨어요. 아 맞죠 맞죠. 유튜브계 BTS. 그럴 때마다 봤습니다. 저 화장실 고장 났다고. 화장실 고장 난 걸 알고 계시네. 아 저 그러면 안 된다고. 혹시 보이세요? 이게 보이세요? 저희 오늘 혹시 화장실 이용할 일 있으시면 아, 네. 저희 좀 송금을 해주시면 되는 부분이 있어가지고 100만 원 100만! 굉장히 원대원 100이 좋네요 우와 펜족 앞에 100, 1000, 1000만, 1억, 10억, 100억, 1000억 저도 아직 저런 돈을 못 만져보긴 했는데 빚져서라도 어떻게 하겠지? 아, 화장실 이용하면은 이게 당일날 바로 받으라는 법이 없으니까 근데 지금 제가 다리가 바들바들 떨려서
조깅을 굉장히 오래 됐었어요. 아니 조깅을 언제 하셨길래 아직까지 다리가 그저께 했는데요. 네. 네. 오, 아. 죄송한데 뭐 100kg 뛰셨어요? 아니 10분, 10분이었습니다. 10분? 10분. 체질 자체가 약간 좀 쉽게 지치시는 스타일. 제 몸에 이제 근육이 안 생기는 스타일이라. 오, 그래요? 글쎄요. 신께 물어보면 알 수 있지 않을까요? 진짜 죄송한데 네. 슈퍼스타잖아요. 그렇죠. 슈퍼스타지. 저희가 외부 촬영을 하도 안 하다 보니까 제가 사실 이제 그 보통 술자리 가면 네. 대부분 눈도 잘 안 마주치고 그렇게 대화를 하기는 해요. 진짜? 근데 지금은 일이니까 바짝 버티고 있다. 그렇죠. 와, 김국진님에게 박수 한번 주시죠. 그 방법을 하나 제가 삼가셔 알고 있습니다. 뭔데요? 저는 58도 술을 몇 잔 때려서 이미 지금 사람이 저 먼 지경에 가 있다. 왜? 왜냐면 너무 부담스러운 자리이기 때문에. 아. 네, 부담스러워서 좀 감사한 자리이기 때문에. 그럼 하나 더 주세요. 아, 저 따라주실래요? 네, 같이도 먹는 거 아니에요? 맛있지. 어우, 가득 살아요. 아, 죄송합니다. 여, 니 연지. 양생이가 보는데 보는 눈이 있구나. 네. 네. 이거 뭐예요? 아, 저 알러지 약품을 사드려도 됩니까? 제 환절기라 죄송합니다. 제가 깜빡잊고 유명한 생각 좀 알아가지고. 아, 이용하시는 거예요? 아, 아니요. 이용 안 하고. 아, 이용 안 하고. 아, 이용 안 하고. 아, 이용 안 해. 여기 문만 살짝 가리게. 잠깐만, 민구야. 어? 이 목에 뿌리는 것 같은데? 저 뭐라고 한마디 할까요? 왜? 뭐? 네, 아니요. 다른 약이랍니다. 아니요, 맞아요. 선생님? 보세요, 봐봐요. 빠르게 느껴지는 시원함. 0.1 분무제. 선생님, 그런다고 광고 안 들어와요. 감사합니다. 건강하세요. 감사합니다. 제가 대신 싸웠습니다. 아주 훌륭해요. 네. 제가 봐왔던 텐션이 아닌데? 무슨 텐션이 봐오셨길래. 평소보다 더 네. 음주를 두 잔 더 때린 더 때렸어! 더 때렸어! 완전 더 때렸어! 오늘 마지막 화제였어. 아, 마지막 화제. 유종의 미. 제가 또 인서울이거든요. 이런 거 잘 알아요. 인서울이라 목산사. 아, 저 건국대. 아, 어떻게 하셨어요? 어떻게 하긴요! 어떻게 하긴요! 예이! 다 조사를 해요! 아, 때리는 줄 알았어. 제가 사회성이 좀 결여되어 있어요. 사회성이 왜 결여되어 있어요? 왜냐면은 이제 20살 때부터 연습생 생활을 시작하는데 네. 근데 이제 그때부터 이제 친구도 없고 이러다 보니까 친구가 없어요? 네. 왜 친구? 제 핸드폰이 기록 그 이 전화번호 목록 찾아보면 연예인 친구가 10명이 안 돼요. 진짜? 왜요? 대부분 사람들도 이제 저기 부담스럽다고 보통 친구로도 잘 안 놀아주더라고요. 진짜? 네. 아유, 저는 술 덕분인지 모르겠는데 아마 부담스럽지는 않아요. 제가 되게 동네 친구 같고요. 되게 아니 왜? 본인이 저보다 더 긴장을 하셔가지고. 아, 왜 야외 외부 촬영 되게 오랜만에. 진짜 마지막 외부 촬영 언제였는데? 5년 전인가 6년 전. 그럼 우리 지금 되게 감격스러운 상황인 것 같아요. 박수. 와. 이러면 안 돼! 죄송한데 네. 제가 더 당황을 해야 맞는 수준인 것 같은데 본인이 막 더 안절부절을 못하는 인터넷으로만 봐가지고 이제 또 좀 연예인 같은 느낌. 아, 저희가 연예인 만날 기회가 많이 없어서 부수지 마. 엄마 잘 좀 해주세요. 아, 자랑의 현실. 엄마. 고생이다, 마들. 저 맞아, 진시가 와인 좋아한다. 저희 집에 아버지가 막 와인을 막 30병, 50병씩 사다. 아, 진짜? 네. 한 병에 9,000원짜리 이렇게. 어, 진짜? 참고로 좀 검소하게 드시는 편이시는데. 와인 같은 약간 그런 좀 전문 분야에는 돈을 좀 많이 쓰기 마련이잖아요. 그래도. 아, 근데 저는 이제 사실 인생에 있어서 저랑 BTS 그리고 팬들까지 이렇게 제외하고는 이제 흥미가 없어가지고. 진짜? 네. 그래서 와인에도 별. 네, 뭐 제가 좋아하는 거에도 막 뭐가 어떻게 되는지, 네. 뭐 내가 약속을 다른 사람이랑 뭘 했는지 대부분 네. 다 막 까먹고 이래가지고. 진짜? 제가 먹는 술이 몇 도인지도 모르고. 진짜? 네, 정말 정확한 가격 금액대도 모르고. 진짜? 저는 스타일팀이 진짜 제일 좋아해요. 왜냐면 스타일팀이 옷을 갖다 주면 아, 전문가들이 그냥 나한테 이쁜 옷 갖다 줬겠지 이래가지고. 네. 왜 웃어요? 아니 그냥 웃겨요. 아, 좀 퀴트하긴 해가지고. 비슷한 의미긴 한데요. 서칭을 하면서 느낄수록 좀 진정성 있는 사람이라는 걸 저는 많이 느꼈어요. 뭐가 진정성? 사람이 진정성 있다. 그치. 이런 사람이 필요한가요? 아, 필요 없죠. 생긴 것부터 드러나잖아요. 생긴
커랑 별개로. 아, 그런가? 생긴 건 너무 수려하게 생기셨지만 그거랑 별개로 저 되게 사람이 진정성이다. 이 일에 당신의 모든 것을 쏟고 있다라는 느낌. 아, 그건 맞지. 나 이 일 때문에 진짜 인간관계도 그냥 다 제대로 진짜 박살 내고 싶어. 박살 났어. 저는 인간관계가 박살 났어요. 친구가 굉장히 많으신 것 같은데. 저는 친구가 다섯 손가락도 안 들어요. 다섯 손가락도 안 들어요. 제가 핫통을 그렇게 안 읽기로 유명해가지고 막고 그만 일어나요. 그만 일어날게요. 아, 제가 이게 습관이어가지고 일어나는 게. 아, 오케이, 오케이. 전 다른 사람들한테 맞추는 게 습관이라. 진짜? 네. 근데 그런 성격이 피곤해. 어, 근데 내 에너지에서 내 하프. 진짜 눈물이 다 나서 그런 느낌. 그게 아니라 본인 힘들다고. 제가요? 아닌가? 너무 좋은데요? 진짜? 너무 행복해. 나 막 쓰레기 같았는데. 어떻게 알았지? 아, 또 잉글리시로 트래시를 하거든요. 영진씨 잉글리시 좀 치신다고 제가 좀 들었거든요. 나 잉글리시 잉글리시로 자기소개 한 번만 부탁드려도 되나요? 하이! 하이! 다가오지 마세요. 영진이 My hobby? Hobby? Talking with BTS. She's drunk already. 우리 오늘 퍼스트 타임인데 근데 제가 지금 이렇게 진실을 보잖아요. 근데 되게 편안한 느낌이 나거든요. 되게 뭔가 편안하고 야, 좀 편하게 생기긴 했어요. 그렇진 않아요. 죄송합니다. 좀 화려하고 수려하게 생기긴 했어요. 제가 객관화가 잘 되시네요. 남의 말을 적극적으로 수용하는 타입이라 정말 좋은 스타일이에요. 네, 나 근데 5초 전에 먹었는데 자료를 찾아보는데도 진씨 얼굴 보면 웃음이 나고. 맞지. 참치 노래 부르는데도. 그런 거 왜 찾아봤어요? 난 찾아보지. 그 당신이 사람들 보라고 만든 거 아니오? 팬들만 보라고 그냥. 난 팬이지. ARMYG. ARMY요? ARMYG. 몇 기예요? 그건 와인이 아닌 것 같은데. 이거 와인이에요. 와인. 좀 말해보세요. 와인 스펠링이 FINE인가? 그. 김석진 씨 외모가 수려하다 라는 얘기죠. 와인이 근데 얼마만큼 따라드려야 많이 따라드려야 잘 따라드리는 건지 모르겠네. 아니, 근데 저는 와인잔도 그냥 일반 컵에 따라 먹어요. 진짜? 나 지금 몇 살 동안 부분했네. 아, 얼마 정도 따라야 되나? 아, 보통 저는 이제 컵 가득 따르고. 컵 가득? 가득 따른다고요? 네. 어차피 다 먹을 거니. 아. 다 드실 거예요? 다 먹어요? 다. 여기 게스트들 보통 얼마 정도 드시고 가시나요? 어, 다른 분들 같은 경우에는 보통은 일단 계속 게임을 통해서 술을 좀 벌칙 게임하고 싶어요? 저 술 게임하고 싶어요. 진짜? 아, 나 20살 때 연습생 들어오고 나서 회사에서 막 관리한다고 막 술 못 먹게 해가지고 나 끊지 못해가지고 다 부셔버릴게요 제가! 왜 자꾸 부셔? 그렇지? 아, 진짜 그렇지 왜 자꾸 부셔? 아, 왜 그래요 진짜? 야, 얘 이거 먹으니까 이게 아주 달다 그냥. 잘 먹어, 잘 먹어. 야, 포도주스가 따로 없네. 아, 포도주스가 따로 없다 그냥. 베스킨 라빈 소리와 두 명 있어도 되나? 헨리 3 4, 5, 6 7, 8 9, 10, 11 12, 13, 14 15 7, 10, 18 19, 20, 21 22 23 24, 25, 26 27 18, 19, 30 어? 마셔라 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 여기서 58도 안 내려게 봐. 아, 대본에 잘하셨다. 에이, 내 와인 탈골 박수 한번 쳐주세요. 요즘은 음을 들어왔기다 보니 안주가 없나요? 안주! 안주 봐봐. 물회 물회라 일주일 다섯 번 먹는다. 어제 점심에도 먹었잖아. 진짜? 죄송한데 앞이 잘 보이나요? 김석진씨? 어, 너무 잘 보입니다. 지금 눈앞이 캄캄하구나. 진짜 너무 캄캄. 아, 눈앞이 캄캄하구나 지금. 물회가 검정색으로 보여. 실버 유튜버 이거 뭐야? 봐봐 봐봐 봐봐. 우리가 지금 이거 악해놓고 악해놓다가 김석진씨 온다고 해가지고 앞에 위에 참크래커 올려놓고 싶으면 또 얼마나 열심히 했냐고. 참크래커 한 입도 안 먹고. 저 과자 안 먹었어. 아, 왜 과자를 안 먹어? 저는 이제 식사 아니면 잘 안 먹어요. 식사로 그러면 물회만 먹고. 그래서 당신이 그렇게 마른 거야. 내가 많이 먹을수록 무대에서 더 많이 뛸 수 있단 말이야. 그럼 무대에서 더 많이 뛰면 사람들이 더 좋아한단 말이야. 뭔가 더 많이 먹는 거지. 나보다 무대 많이 뛰었어요? 뭐, 아? 무슨 소리 한 거야? 당신! 왜? 나 너무 더운데. 정할 거 하나도 후회 서운할 게 하나가 없어. 왜냐면 당신 21살이고 난 31살이잖아. 31살이에요? 내 나이가 몇 살인지? 92년생이잖아. 야, 잠깐만. 야, 석진아, 너 서울대 갔다. 이거 봐!
바뀔 줄 알았다 내가 당신. 아 이 사람아 내가 사전 인터뷰에 주량이 소주 한 병이라고 얘기를 해. 봐봐 그래서 난 당신 멋있어. 왜? 58도짜리 술을 아무렇지 않게 우리 팬들을 위해서 마셨잖아. 내가 옛날에 그 20살 때 먹었던 술 이름이 바카땡이었는데. 바카땡? 응 바카디라고. 바카디? 바카디 거기 불 붙이니까 불이 붙더라고. 나 두 잔 먹고 집 가는 길에 그 뭐냐 횡단보도 앞에서 기억을 잃었잖아. 진짜로? 근데 오늘도 기억을 좀 잃을 것 같아. 얼트라이드 바카디 괜찮아. 걔 뭐가 괜찮아. 당신의 집이니까 괜찮겠지. 아니 우리 집 여기서 멀다니까 내가. 아니 괜찮아. 괜찮아. 우리 게임 하나 합시다. 무슨 게임이에요? 저거 합시다. 저거. 당신이 거북 때 할리갈리 바람에. 어떻게 알아? 나 다 알지. 맞아. 난 아무리 취해도 할리갈리 다 알지. 근데 책상 부서질 텐데 괜찮겠어? 완전 괜찮아. 다 빼? 다 빼. 나 책상 부서져도 몰라 진짜로. 할리갈리 할 줄 알아요? 왜 나를 무시하는 거야? 당신을 무시한 적 없어. 당신의 할리갈리 신병을 무시했지. 나 거북 때 할리갈리? 나 고등학교 할리갈리 58도 술 따라 지는 사람 먹을 거야. 아 진짜 싫어. 아 진짜 뭐 당신 무릎이 없어? 당신 진짜 혼날 준비했으면 좋겠어. 당신이 혼날 준비했으면 좋겠어. 아 진짜 미치겠네 이거. 자 할 수 있죠? 할 수 있지. 간다 간다. 먼저 해 당신. 먼저 안 내면 가위바위보야. 당신 왜 허접이야? 허접이야? 자리 앉고 가위바위보해. 아니 이걸 한 손에 잡고 그러니까 귀에 손을 얹어. 이게 아니 남산이 뭐하는 거야 지금. 왜 한 손을 귀를 잡아야 돼요? 당신 그러면 내 중학교 고등학교 친구들한테 뺨 맞아. 진짜? 왜 한 손을 왜 귀를 잡아야 돼? 이게 국룰이야. 아 진짜로? 이게 국룰이야. 알겠어 알겠어요. 알겠어. 당신 안 봐줘. 당신 열살 같으면 안 봐줘. 아, 오케이 가위바위보 가위바위보. 당신 먼저 하세요. 저 먼저? 요 원신 she doesn't know Jin is very fast. 왜? 주작했잖아. 왜 주작해? 내가 타짜야? 주작했잖아. 한 번 더 해? 연습 게임 오케이. 내가 먼저지. 귀를 잡아야 된다고? 왜? 이게 기본 조건이에요. 기본 조건이에요. 1초 세고 칠게요. 그러면 1초 세고 칠게. 내가 봐줄게 그냥. 하나. 왜 뭐 무슨 일인데 소리를 질러 갑자기. 계속해. 알았어. 계속해. 왜 웃어? 1. I think she's drunk. 와 이거 추락이다. 뭐 무슨? 아 일쳤잖아. 아 왜 일쳤잖아. 왜 뭐? 왜 무슨 주작이야? 주세요 술 주세요. 죄송한데요 김석진 씨 네. 저를 약보지 마세요. 저 진짜 보통 아니에요? 네. 당신 그런 척하면서 은근슬쩍 술 흘리지 말아줬으면 좋겠어. 김석진 씨 58도 술이 무섭지 않죠? 네. 무섭지 않아요? 당신이 다 먹을 거니까. 저 잘해요? 아, 리얼리? 아, 죄송해요. 얼마 전에 아메리카 다녀왔어요. 아메리카 다녀오셨다고 영어로 말하는 거 같아요. 어머니 소리 있어요. 아, 미국 사람들이 줄여서 말하는 건데 제가 죄송합니다. 괜찮아요? 네. 자신 있어? 자신 있어. 정동을 좀 잘해야 돼. 아, 죄송해요. 솔리. 아! 아, 정리정돈을 잘합시다. 김석진 상대다. 김석진 이거 너무 오래돼. 아니 잘못됐네. 김석진 씨 일단 먹긴 먹어. 마셔야 돼요. 슈퍼스타 술 먹었어.
슈퍼스타 빼는 법이 없어. 빼는 법이 없거든. 마셔라, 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 마셔. 나 너무 속상해. 왜? 제작진이 나 술 취할까봐 여기 물 달아놨어. 왜 그러세요? 나는 술 마셨잖아. 아니야. 죄송한데 김성재 씨 오늘 만약에 촬영 실패해서 제 촬영에도 오실 건가요 혹시? 누구요? 술 어딨어? 내 와인 어디 갔어? 와 이거 10년 전 모델 아니에요? 와. 아, 저는 괜찮네. 이분이 그 하는 거 아닌 거 아니에요? 지금 슈퍼샵 술을 드세요. 아 진짜 와인 사람들 몰라줬으면 좋겠어 이 노래. 아 진짜 아 너무 부끄러워 진짜. 아 나 진짜 이 노래 진짜 몰라줬으면 좋겠거든. 아 참. 아 왜냐면 그 형이랑 그냥 놀러 가려고 만든 노래였어요. 범주 씨랑? 아 범주 형, 아 범주 형이랑 진짜 놀러 가려고 어거지로 만든 노래였는데 그 형이랑 좀 더 인간적인 관계를 더 맺고 싶어가지고 그 노래가 진짜 10분, 20분 만에 나왔어. 아 진짜로? 그냥 일상적인 대화를 이제 가사에 한 80% 정도 입혔고 슈퍼 참치는 하루도 녹음을 안 했어요. 진짜? 아, 2시간 녹음했어요 진짜로. 근데 나는 당신 정말 대단하다고 생각해. 대한민국 문화의 발전에 이바지해서 해줘서 정말 고맙다는 얘기를 하고 싶었어. 제가 했으니까 저희 멤버들이 했지. 근데 사람을 관심 주면은 이제 저는 그렇게 생각해요. 잃을 게 있다고 생각해요. 왜냐면 사람들이 이제 나를 보고 싶어 한다고 해서 내가 많은 것들을 보여주면은 사람들이 보고 싶어 하는 느낌을 줄 수도 있지만 보기 싫은 모습도 보여준다고 생각해요. 그래가지고 그쵸. 저의 단점들은 최대한 보여주고 싶지 않아요. 왜냐면 저도 게임이나 이런 거 많은 것들을 좋아하는 이제 오타쿠로서 이제 저도 그거에 감정이입을 해가지고 팬들이 보고 싶어하는 모습만 보여주고 싶다라는 마인드가 있어서 뭐 예를 들면 제가 방송에서 나쁜 말을 한다거나 이런 모습들은 보여주고 싶지 않고 팬들한테는 좋아하지 않을 법한 모습들은 별로 보여주고 싶지 않아요. 근데 김석진 씨가 살면서 제일 하고 싶은 일이 뭐예요? 약간 좀 부담을 좀 덜고서라도 하고 싶은 일. 이게 되게 중요하거든요. 저희가 잘 나가는 이유 중 하나가 네. 멤버들끼리 원하는 것들이 있어도 서로 양보해가지고 아. 누가 자기가 잘한다고 생각해가지고 자기가 원하는 걸로만 이제 행동을 하면은 팀 유지가 굉장히 힘들거든요. 근데 서로 선을 안 넘고 서로가 멤버들한테 양보를 해줘가지고 팀 유지가 된다라고 저는 생각해요. 박수 한번 쳐주세요. 정말 죄송한데 워터 좀 먹을. 아, 그 이거 하이브 카메라거든요. 인사 한 번만. 하이 하이. 우리 회사가 일을 잘해. 맞아 일을 잘해. 난 지금 진짜 카메라 본데 너무 궁금해. 이거는 촬영 끝나면 떼요 안 떼요? 안 떼요. 나도 여기 붙여주나? 왜 저한테? 떼지 마. I think I should CJK on this show. 김석진 씨. The vibes here. 잠깐 나 통화로 갔다 올게. 큐트하네. 나 늦었어. 그만 취해라. 영재 씨 오늘 내일 촬영해요. 땡면 맛있다 보고 왔어요. 어 이거도 진짜? 어? 아니요. 잠 들었나? 10분 만에 무슨 잠이 들어요. 그럼 제가 마무리하겠습니다. 저 찍어주세요. 봐봐. 자 하나 둘 셋. 자 이렇게 차린 거는 쥐뿔도 없지만 촬영이 마무리가 됐습니다. 아, 저희 이 어린 친구가 이제 또 그 음주에 많이 취해가지고 지금 잠들게 되었는데 이 친구는 여기서 이제 자게 하고 저도 이제 집으로 가는 것으로 마무리를 짓도록 하겠습니다. 차린 건 쥐뿔도 없지만 지금 이제는 이제 휴식기에 들어가게 되지만 이제 마무리를 이 제 입으로 얘기하기 좀 곤란하지만 슈퍼스타로 마무리 지었으니까 저는 여태까지 차린 거는 쥐뿔도 없지만 많이들 사랑해 주셔서 너무 감사합니다.
그러면 촬영 건 지불도 없지만 아, 촬영을 마무리하도록 하겠습니다. 자, 하나, 둘, 셋. 촬영 건 지불도 없지만 사랑합니다. 네 연지. 네 연지 collapsed in the toilet, like in the bathroom. That's right. She was really drunk. 태어나서 단 한 번도 제가 대단한 사람이라거나 뭐 사랑받아 마땅할 사람이라는 오만함이나 허영심을 가지고 살아왔던 사람이 아니지만 너무 감사하게도 짧은 시간, 뭐 짧다면 짧고 길다면 긴 시간 동안 정말 많은 사랑과 성원과 관심 보내주셔서 절대로 저 혼자만이 이룩한 결과가 아니라고 저는 정말 생각하고요. 여기 도와주시는 모든 PD님, 작가님, 그리고 카메라 감독님, 그리고 우리 양평동에 거주하시는 주민분들, 그리고 여기 계신 뒤에 예쁘게 자리하고 계신 수많은 게스트분들, 아름다운 게스트분들이 모두 합쳐서, 그리고 여러분들, 시청자분들까지 모두 합쳐서 만들어낸 따뜻하고 아름다운 결과라고 생각하지만 지금 이렇게 정확하게 말을 늘어나서 마치 시즌이 영영 종료가 된 것처럼 얘기를 하겠지만 절대 이 시즌은 계속 고 온앤온앤온 스틸 고 온앤온앤온이니까 여러분들 걱정하지 마시고 저희는 재정비하고 차차차 보내드립니다. Actually, this is one of the shows we have watched recently so far, one hosted by a lady. Yes. Because we have seen several basic shows, we have seen Suchita. Yeah. Actually, this is the first one being hosted by a lady, and it was a funny one. Yeonjin. Yeah, I couldn't imagine the combo between Jin and Lee Yeonjin. She's full of hype, man. She's full of hype, man. I can't believe it's like your host getting drunk and leaving you there. Like, that was really fun. She's energetic. Yeah, she's energetic. I love the vibe. Her energy is... It's so happy. Yeah, she's putting a lot in this work and it's really nice, really enjoying. Thank you for the one who recommended this. And please, if there's any other video with any other K-pop, I know K-pop star, please put on the link in our Discord. We recommend the link. Yeah, in the exact session of recommendations. So, by the way, thank you so much for your support. Thank you so much for your time. Stay tuned, stay blessed. I love you.